ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా 585 DI XP ప్లస్ బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. మహీంద్రా 585 DI XP ప్లస్ బండి అనేది అమ్మడం అయితే జరుగుతుంది. ఈ యొక్క వెహికల్ గురించి పూర్తిగా డీటెయిల్స్ అనేది చెప్తాను, అక్కడ మిస్ కాకుండా చూడండి. ఈ వీడియో మొత్తం చూసిన తర్వాత ఈ యొక్క టాటర్ కానీ తీసుకోవాలనుకుంటే నేను చెప్పే లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అలాగే మన ఛానల్ ఫస్ట్ చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఏ విధంగా వెహికల్ అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ పంపించండి. ఓకేనా ఫ్రెండ్స్, ఇంకా మోడల్ వచ్చేసి మనకి 2021 అయితే తీసుకోవడం జరిగింది. టాటా అనేది 2021 సంబంధించిన మోడల్ అనమాట. దాదాపు మనకి 1 సంవత్సరం అయితే అవుతుంది వెహికల్ తీసుకొని. ఎవరైనా సరే ఇలాంటి వెహికల్ తీసుకోవాలి అనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. మీరు కానీ సెకండ్ హ్యాండ్లో 1-2 సంవత్సరాలు అయినా వెహికల్ తీసుకోవాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. మీకు ప్రైజ్ తగ్గుతుంది. అలాగే వెహికల్ సంబంధించిన పూర్తి డీటెయిల్స్ అనేది మీకైతే తెలుస్తుంది అనమాట. అలాగే మీరు కానీ కొత్త తీసుకోవాలనుకుంటే చాలా వరకు కాస్ట్ ఎక్కువ అవుతుంది. అలాగే చాలా మంది అయితే పేపర్స్ వర్క్ కూడా అయితే ఉంటుంది. కాబట్టి ఎవరైనా సెకండ్ హ్యాండ్లో తీసుకోవాలి ఒక మంచి వెహికల్ అనే ఆలోచనలో ఉంటే ఒకసారి అయితే చెక్ చేసుకోండి ఫ్రెండ్స్. ఎలాంటి రిపేర్లు అయితే ఉండదు, ఎలాంటి ప్రాబ్లం అయితే ఉండదు. ఓకేనా, ఆ వెహికల్ వచ్చేసి మనకి 2021 అనమాట. దాదాపు 1 సంవత్సరం అయితే అవుతుంది. టోటల్ తిరిగిన గంటలు వచ్చేసి 7300 గంటలు అయితే తిరిగింది అనమాట. 7300 గంటలు అయితే టోటల్ రీడింగ్ అయితే చేసిందని వాంట్ అయితే చెప్పడం జరుగుతుంది. వెహికల్ సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి 7 లక్షలు అనమాట. 7 లక్షలు అనేది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరైతే మాట్లాడుకోవచ్చు. వెహికల్ చెక్ చేసుకున్న తర్వాత ఎలాంటి రిపేర్ లేదనుకున్నాక మీరు ఖచ్చితంగా తీసుకోవాలనుకుంటే ఓనర్తో మాట్లాడుకోండి. మీకు చాలా వరకు ప్రైస్ కూడా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలో చెప్పాలనుకునేది వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ ఈస్ట్ గోదావరి డిస్టిక్ రాజమండ్రిలో అయితే ఉందన్నమాట. ఆంధ్రప్రదేశ్ ఈస్ట్ గోదావరి డిస్టిక్ రాజమండ్రిలో ఎవరైనా సార్ దగ్గరలో ఉంటారో వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఇప్పుడు కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది. కాబట్టి మీరు కానీ లొకేషన్ దగ్గరలో ఉంటే డైరెక్ట్గా అయితే ఓనర్తో మాట్లాడండి ఫ్రెండ్స్. అలాగే ఇప్పుడు కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. మీరు వెహికల్ అనేది చెక్ చేసుకోవచ్చు. ఎలాంటి రిపేర్లు అయితే ఉండదు. అలాగే ఎలాంటి ఏమైనా ప్రాబ్లమ్స్ ఉన్నా మీరు వెహికల్ కొనే ముందే మొత్తం చెక్ చేసుకోండి. 1-3 సార్లు చెక్ చేసుకున్న తర్వాత వెహికల్ అనేది తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకునేది ఇంకా నెక్స్ట్ వీడియోకి వెళ్దాం. అలాగే మీ దగ్గర ఏమైనా వెహికల్ అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మన ఛానల్లో 3 వీడియోస్, వేరే ఛానల్లో 3 వీడియోస్ అయితే వస్తుంటాయి. డైలీ వచ్చే 6 వీడియోస్ అని మిస్ కాకుండా ఉండాలంటే ఈ 2 ఛానల్ కూడా మీరు ఫాలో అవుతూ ఉండండి.